ทางฝั่งของจังหวัดอำนาจเจริญครับ ในการประกอบพิธีสวดพระพุทธมนต์ และการเจริญจิตตภาวนา อุทิศถวายพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวงครับ นายเสนี สมเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ เป็นประธานในพิธีบำเพ็ญกุศล สวดพระพุทธมนต์ และการเจริญจิตตภาวนา อุทิศถวายพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เพื่อถวายเป็นพระราชกุศลครับ แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง กะมีหัวหน้าส่วนราชการ เหล่ากาชาดจังหวัด อัยการ ศาล ทหาร ตำรวจ ข้าราชการ ภาคเอกชน และกะประชาชนชาวจังหวัดอำนาจเจริญ เข้าร่วมพิธีอย่างพร้อมเพรียง ด้วยความสำนึกในพระมหากรุณาธิคุณอันหาที่สุดมิได้ ทั้งนี้ครับ จังหวัดอำนาจเจริญกำหนดจัดพิธีบำเพ็ญกุศล สวดพระอภิธรรม และกะเจริญจิตตภาวนา เพื่อถวายเป็นพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ในทุกวันศุกร์สุดท้ายของเดือน เริ่มมาตั้งแต่เดือนพฤศจิกายน พ.ศ. 2568 และกะกำหนดจัดไปจนฮอดเดือนกันยายน พ.ศ. 2569 ครับ